ޖައުޒާ ހޯލްޑިންގްސް އަދި ޕިރަމިޑް. މިރޭގެ މަންތިރި ޕްރޮގްރާމްގެ މެހެމާނަކީ އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް ޙުސައިން ރަޝީދު އަޙްމަދު. ޕްރޮގްރާމާއެކު ތިބޭފުޅުންގެ ކުޑު. މަރުޙަބާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުމެން ހަމަ ފުރަތަމަވެސް ކޮށްލާ ސުވާލަކީ، މި ކުރީގެ ރައީސް މައުމޫން ވަނީ ޙުސައިން ރަޝީދާ މެދު އަބުރުގެ ދައުވާ ކުރައްވާ، އަދި ފަހުން އެ ދައުވާ އަނބުރާ ގެންދަވާފަ. ޙުސައިން ރަޝީދު ވިދާޅުވެފަ ވަނީ މައުމޫނަކީ ސުންނީ މުސްލިމެއް ނޫން ކަމަށް، އަދި ސުންނީ ޖަމާއަތުގެ މީހެއް ނޫން ކަމަށް. ކީއްވެގެންތޯ އަހެއްކަމަށް ދެކޭ މުސްލިމަކާ ދިމާލަށް މިހެން ވިދާޅުވަން ޖެހެނީ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. ކޮންމެއަކަސް ތި ސުވާލަކީ މީގެ ދޮޅަހަރަންހާ ކުރިން އެ ވަރަށް ހޫނުކޮށް ރާއްޖޭގެ މަސްރަހުގަ އޮވެ ހިނގަމުން ދިޔަ މައްސަލައެއްގެ ސުވާލެއް. ދެން އަޅުގަނޑު ވިސްނާގެން ހުންނަނީ މިހާރު އަޅުގަނޑުމެން އެއިރުގެ މަޤްޞަދަކީ ތަފާތު މަޤްޞަދެއް. 30އަކަށް އަހަރުގެ ޚުދުމުޚްތާރު ވެރިކަމެއް ވައްޓާލުމަށްޓަކާ އަޅުގަނޑު ކުރި މަސައްކަތަކީ. އޭގެ ތެރެއިން ކޮންމެއަކަސް ރައީސް މައުމޫނުގެ ކިބަފުޅުގަ ހުރި ނުވަތަ ކިބާގަ ހުރި ބައެއް އުނި މައްސަލަތަކެއްގެ މައްޗަށް އަޅުގަނޑު ވާހަކަ ދައްކާ ހުރި. އެ ހަމަ ހަގީގަތަށް ދެހެންނަމަވެސް އަޅުގަނޑު ބޭނުމެއް ނޫން އިތުރަކަށް ދެން އެ ވާހަކަ ދައްކާ އަނެއްކާވެސް އާ ވާހަކަގަނޑެއް ނަގާގެން ބައެއްގެ ހިތުގަ ޖައްސާކަށެއް. މިހާރު ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ އެކަމާ؟ މިހާރު އަޅުގަނޑު މައުގިފަކީ ހަމަ މައުގިފް މިސާލަކަށް ކޮންމެ ރައީސް މައުމޫނެއް ނޫން، ކޮންމެ ބޭފުޅަކުވެސް ދީނީ މައްސަލައެއްގަ ތިމަންނަގެ ރައުޔަކީ މިވެނި ކަހަލަ މައްސަލައެއް މިވެނި ހެންނޭ ބުނެފިއްޔާ، އޭނަގެ އަންނާނެ ކޮންމެސް ހުކުމެއް. އެހާ ހިސާބުން ދީނުން ބޭރުވާނެތޯ މީހާ؟ ދީނުން ބޭރުވާ ކަހަލަ ވާހަކައެއް ބުނެފިއްޔާ ދީނުން ބޭރުވާނެ. އަޅުގަނޑު މިސާލަކަށް ބުނަނީ އަޅުގަނޑު ނަމާދު ގަބޫލު ނުކުރަމޭ. ބުނާއިރު އެހެރީ އަޅުގަނޑު ދީނުން ބޭރުވެފަ. އަޅުގަނޑު މިސާލަކަށް ބުނަނީ އަޅުގަނޑު ނަމާދު ނުކުރާނަމޭ، ނުވަތަ ނުކުރަމޭ ބުނެފިއްޔާ އެއްވެސް ހުކުމް އަންނާނެ. އެހެންވީމަ އަނބުރާ މި ދީނަށް ވަނުމުގެ ފުރުސަތު ހަމަ އޮވޭ ނޫންތޯ؟ ޝިރުކެއް ނުކުރާހާ ހިނދަކު އަޅުގަނޑުމެން ދަންނަ ހިސާބުން ޝިރުކު ކޮށްފިއްޔާސް ދީނަށް ވަދެވިދާނެ. އެހެންވީމަ ފުރުސަތު އެބައޮތެއް ނޫންތޯ؟ ދީނަށް ވަނުމާ ދީނުން ނިކުތުމާ މި ދޭއްޗެއް ނޫންތޯ؟ މީހަކު ދީނުން ނުކުމެއްޖެއްޔާ ނުވަތަ މީހަކު ދީނުން އެއްކިބާވާ ހިސާބަށް ގޮއްސިއްޔާ، ދީނުގެ ސަރަހައްދާ ހަމަ ގޮއްސިއްޔާ، ގޮއްސި ވާހަކަ ބުނުމަކީ ވަކި މައްސަލައެއް. ދިވެހިރާއްޖޭގަ މިހާރު އެއްވެސް ދީނެއް ގަބޫލު ނުކުރާ މީހުން ވަރަށް ގިނަ ކަމަށް ގަބޫލު ކުރެވޭތަ؟ ވަރަށް ގިނަ ކަމަށް އަޅުގަނޑަކަށް އެހެނެއް ނުބުނެވޭނެ، އެހެނަސް އެބަ އުޅޭ. ކީއްވެގެންތޯ؟ އެބަ އުޅޭ. މިހާ ހިސާބުން އޭގަ އަޅުގަނޑު ހަމަ ދަންނަވާނީ ވޭތުވެދިޔަ ދުވަސްތަކުގަ 30 އަހަރެއް އަޅުގަނޑު މިކަން ނުކިޔާނެ. ގާތްގަނޑަކަށް 40އަކަށް އަހަރެއް އަޅުގަނޑު ދަންނަވާނީ. ވޭތުވެދިޔަ 40އަކަށް އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދަރިންނަށް އިސްލާމީ ސަގާފަތުގަ މާބޮޑު ދުރުކޮށްފަ ތިބެގެން ދެވުނު ތާލީމުގެ ނަތީޖާ. ހުޅަނގުގެ ތާލީމް ދެވުނީ. ހުޅަނގުގެ ތާލީމާއެކީ އެކުދިންނަކަށް ނުދެވުނު އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނަކީ ކޮބާކަމާ، ދީނުގެ ހުރި ފަލްސަފާތަކާ، ދީނާ މުސްލިމުންނާ ހުރި ގާތް ގުޅުމަކާ، އަދި ޣައިރު ދީނީ ސަގާފަތްތަކާ އިސްލާމް ދީނާ ހުރި ތަފާތާ، މިއެއްޗެއް ނޭގި ތިބެ ހުޅަނގަށް ގޮއްސަ ހުޅަނގުން ތާލީމް ހާސިލު ކުރުމުގެ ނަތީޖާއަކަށް އައީ އެކުދިން އައީ އެ ސަގާފަތުން މުއްސަނދިވެގެން. އެއީ. ޖަމިއްޔަތު ސަލަފަކީ އަދާލަތު ޕާޓީއަށް ހުރި ބިރެއްކަމަށް ގަބޫލު ކުރެވޭތަ؟ އެއްގޮތަސް ނޫން. ޖަމިއްޔަތު ސަލަފަކީ އަދާލަތު ޕާޓީއަށް ހުރި ކާމިޔާބީގެ ސިއްރު. ޖަމިއްޔަތު ސަލަފް މިހާރު މި ސަރުކާރު އުފެދުނު ފަހުން އަދާލަތު ޕާޓީއަށް ވަނީ އިސްލާމިކް މިނިސްޓްރީ ހަވާލު ކުރެވިފަ. ދާދި ފަހުން ވެސް މި ބައެއް ސިޓީތަކާ ބައެއް ކަހަލަ ކަންތައްތަކުގަ ދެބަސްވުމަށް އަންނަތަން އަޅުމެންނަށް ފެނޭ. ކޮން ކަހަލަ ކަމެއް؟ އަޅުގަނޑު މި ދަންނަވަނީ މިހާރު ބައެއް ކަހަލަ ކަންތަކެއް މިހާރު ދާދި ފަހުން ވެސް މި ޝަރީއަތާ ބެހޭ މައްސަލައެއްގަސް މި ޝަރީއަތް މި ކުރެވެން ދަނީ ރަނގަޅަށްތޯ ނޫނީ ބޭރު މީހަކު ގެންގުޅުން މައްސަލައިގަސް ބައެއް ކަހަލަ ހިޔާލު ތަފާތުވުން އެބަ އާދޭ ދެއްތޯ؟ ދީނީ މައްސަލައިގަ ތަފާތަކެއް އަދި ތަފާތު ސިޔާސީ މައްސަލަތައް ތަފާތު ޚިޔާލުތަކާ އަތުވެދާނެ. ޚިޔާލު ތަފާތުވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުން ހަމަ ރަނގަޅު ކަމެއް. މައްސަލައެއް ނޫން އެއީކީ. އެ ތަފާތު ޚިޔާލުގެ ސަބަބުން މީހާ އަދާވާތްތެރިވުން އެ ގޯހަކީ. ތި ވިދާޅުވަނީ މި ޖަމިއްޔަތު ސަލަފުގެ ފިކުރާ، އަދާލަތުގެ ފިކުރާ މީ ހަމަ އެއްފިކުރެކޭތޯ؟ ޖަމިއްޔަތު ސަލަފުގެ ފިކުރާ، އަދާލަތު ފިކުރާ އެއް ފިކުރަކަށް ވުން ލާޒިމެއް ނޫން. ސަބަބަކީ އެއީ ޖަމިއްޔާއެއް، މީ ޕާޓީއެއް، މީ ސިޔާސީ ޕާޓީއެއް. ޕާޓީ ކުރިއަށް ދާނީ ސިޔާސީ ފިކުރުތަކާ އެކީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން، އަޅުގަނޑު ދެކޭ ގޮތުން ދިވެހިރާއްޖޭގެ އުފެދިފައި މި އޮތް 13 ޕާޓީ ކަންނޭނގެ މި އުޅެނީ. މިއިން ކޮންމެ ޕާޓީއަކީ މުސްލިމް ސޮސައިޓީއެއްގަ މުސްލިމުން އުފައްދާފައި އޮތް ޕާޓީއެއް ކަމުގައި ވާތީ، އެ ޕާޓީގެ ފަލްސަފާ އޮންނަން ޖެހެނީ އިސްލާމް ދީނާ އެއްގޮތަށް، އިސްލާމީ ފަލްސަފާއެއް. އެހެންކަމުން އަދާލަތު ޕާޓީ އިސްލާމީ ފަލްސަފާގެ މަތީގަ ހިނގަމުން ދަނީ. ދެން ސަލަފަކީ ޕާޓީއެއް ނޫން، އެއީ ޖަމިއްޔާއެއް. އިސްލާމް ދީން ރައްކާތެރިކުރުމަށްޓަކާތޯ އަދާލަތު ޕާޓީ އުފެއްދެވީ؟ އަދާލަތު ޕާޓީ އެކަންޏެއް ނޫން، ރާއްޖޭގެ ހުރި ހުރިހާ ޕާޓީގެ އެންމެ ބޮޑު މަޤްޞަދަކަށް ވާން ޖެހެނީ އިސްލާމް ދީން އަދާލަތު ރައްކާތެރި. ޕާޓީގެ މަޤްޞަދަކީ ވެސް އެއީ. އަދާލަތު ޕާޓީގެ މަޤްޞަދަކީ ވެސް އެއީ. ސިޔާސީ ޕާޓީގެ ނިޒާމާ ފިކުރަކީ މި މެޖޯރިޓީ ރޫލްސް އަޅުގަނޑު މި ބުނާ ޑިމޮކްރަސީގެ ވިސްނުމާ އެއްގޮތަށް އޮންނަ އެއްޗެއް. އޮންނަ ސިޔާސީ ޕާޓީއެއް އަދާލަތު ޕާޓީ ސިޔާސީ ޕާޓީއެއް ގޮތުގަ އަދާލަތު ޕާޓީ ފެނުމަކީ މި ޑިމޮކްރަސީއާ އިސްލާމް ދީނާ މި ހުރިހާ އެއްޗެއް ގުޅުވާއިރު ކިހިނެއްތޯ މިވަނީ؟ އަޅުގަނޑު ދެކޭ ގޮތުން ޑިމޮކްރަސީއަކާ އިސްލާމް ދީނަކާ އެއްވެސް ކަހަލަ ފުށެއް ނާރާ. ތެދެއް، އަޅުގަނޑުމެންނަށް ފެނިފަ އޮތް ޑިމޮކްރަސީއާ އިސްލާމް ދީނާ ފުށު އަރާފާނެ. މިސާލަކަށް ޑިމޮކްރަސީ ޔޫރަޕުން އުފެދިގެން މި އަންނަ އައުމުގަ ކޮންމެ ގައުމެއްގަވެސް ޑިމޮކްރަސީ ތައާރަފްވެ މި އޮތީ އެބައެއްގެ އޮންނަ ސަގާފަތެއްގެ ތެރެއިން ލާފަ. އެހެންކަމުން އެމެރިކާގެ ޑިމޮކްރަސީއެއް ނޫން ޖަޕާނުގަ އޮތީ. ޖަޕާނުގެ ޑިމޮކްރަސީއެއް ނޫން މިސާލަކަށް އިނގިރޭސިވިލާތުގަ އޮތީ. އެހެންވީމާ، އެތަނެއްގެ އޮންނަ ސަގާފަތަކާ ގުޅިގެން ޑިމޮކްރަސީ އަންނަނީ. ޑިމޮކްރަސީގެ މާނައަކީ އަޣުލަބިއްޔަތަށް ތަބާވުން. އެހެންވީމާ، އިސްލާމް ދީނުގަ އަންނަ ޑިމޮކްރަސީ، އިސްލާމީ ސަގާފަތާ އެއްގޮތަށް އަންނަންޏާ، އިސްލާމް ދީނުގަ ވެރިކަން ކުރާ ޑިމޮކްރަސީއެއް އަތުވެއްޖިއްޔާ ތެދެއްމެ، ވެރިކަން އަންނާނީ ﷲގެ ވެރިކަން. އޭގެ ދަށުން ދެން ކުރަންޖެހޭ ކަންތައްތައް ޑިމޮކްރަސީގެ އުސޫލުން އަޣުލަބިއްޔަތަށް ތަބާވެގެން ކުރެވޭނެ. ހުސެން ރަޝީދަކީ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު އުފައްދާފައިވާ ރިޔާސީ ކޮމިޝަންގެ މެމްބަރެއް އަދި އެ ރިޔާސީ ކޮމިޝަންގެ ރައީސް ވެސް މެ. ދާދި ފަހުން މިވަނީ ރިޔާސީ ކޮމިޝަންގެ މެމްބަރެއް އިސްތިއުފާ ދެއްވާފަ ބައެއް ކަހަލަ ކަންތައްތަކަށް ސިޔާސީ ނުފޫޒު އަންނަ ކަމަށް ވިދާޅުވެ. ހުސެން ރަޝީދު އެކަން ގަބޫލު ކުރައްވަންތޯ؟ ހަގީގަތުގަ އަޅުގަނޑު އެ ތަހްގީގު ކުރާ މުއައްސަސާއެއް. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ރިޔާސީ ކޮމިޝަނާ ބެހޭ ގޮތުން މާގިނަ އެއްޗިތަކެއް، ގިނަ ވާހަކަ ދަންނަވާކަށް ގަސްތެއް ނުކުރަން. ސަބަބަކީ ތަހްގީގީ މަރުހަލާ ހިނގަމުންދާ ކަންތައްތަކެއް ކަމުގަ ވާތީ. ކުޑަކުޑަ އިރުކޮޅެއް ވާތީ. އެހެންނަމަވެސް ތި ވިދާޅުވި ސުވާލަކަށް އަޅުގަނޑު ދެންނެވޭނީ، އަޅުގަނޑުމެން ތަހްގީގު ކުރުމުގަ ރައީސް ޖުމްހޫރިއްޔާ ކީއްކުރަންތޯ އެއްވެސް ފަރާތެއްގެ ނުފޫޒެއް ނެތް ތަހްގީގު ކުރުމުގަ. ނުފޫޒު އޮތިއްޔާ އަޅުގަނޑު ނުވެސް އުޅޭނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް، ތި ވިދާޅުވި ގޮތަށް، އަލްއުސްތާޛް އިދުހާމް އިސްތިއުފާ ދެއްވި ދުވަހަކީ، އަޅުގަނޑުމެން އެ ދުވަހު، އަޅުގަނޑުމެން ނެރެފަ އޮތް، ތަހްގީގުކޮށް ނިމިފަ އޮތް މައްސަލައެއް. އެ މައްސަލަ ފުލުހަށާ ރައީސް ޖުމްހޫރިއްޔާ އޮފީހަށް ހުށަހެޅުމުގެ ކުރިން އަޅުގަނޑުމެން އުޅުނީ ކޮންމެސް ބްރީފިންއެއް މީޑިއާއަށް ދޭން. އެ އުޅުނު އުޅުމުގެ ތެރޭގަ، އަޅުގަނޑަށް ލަފާވާ ގޮތުން ރައީސް ޖުމްހޫރިއްޔާ އޮފީހަށް އެނގިވަޑައިގެންފަ އޮތީ ތަންކޮޅެއް އެހެން ގޮތަކަށް. ދެން ވިދާޅުވެފަ އޮތީ އަޅުގަނޑުމެންނަށް ސިޓީއަކުން އަންގަވާފަ އޮތީ ނޫސް ބްރީފިން ދެއްވާނީ، ނޫސް ބަޔާނެއް ނެރުއްވާނީ ނުވަތަ ނޫހު ޝާއިޢު ކުރައްވާނީ ރައީސް ޖުމްހޫރިއްޔާ އޮފީހަށް ތަހްގީގުގެ ކޮޕީ ދިޔުމަށް ފަހުގައި. ދެން ކޮންމެއަކަސް، އިދުހާމަށް އެކަން ހިތްޕުޅާ ހަމަނުޖެހިގެން އެމަނިކުފާނު އިސްތިއުފާ ދެއްވީ. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ގޮތުން އިދުހާމްގެ އިސްތިއުފާއަކީ ހަމަ އެމަނިކުފާނުގެ މިނިވަންކަމުގެ ހަމަ ހައްގެއް. މައްސަލައެއް ނެތް. އެކަން އެވީ ރަނގަޅަށް ކަމަށް ހުސެން ރަޝީދު އެކަން އެދީ އެންމެ ރަނގަޅަކަށް ނޫން. އެ ކީއްވެގެންތޯ؟ އެއީ ކޮންމެއަކަސް، މިވެނި ވަގުތަކު އަޅުގަނޑުމެންގެ ފަރާތުން ނޫސް ބްރީފިންއަށް ދޭށޭ، ނުދޭށޭ، އެހެން އެންގެވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުން އަދި މާކަ ހަމަޖެހޭ ކަމެއް ނޫން. އެހެންވީމާ، ކޮންމެއަކަސް އަޅުގަނޑު ތަހްގީގަށް ރައީސް އޮފީހުގެ ފަރާތުން އެއްވެސް ކަހަލަ ބުރައެއް އައިސްއެއް ނެތް، ނުވެސް އަރާނެ. އަޅުގަނޑު ގަބޫލުވެސް ނުކުރަން. އެހެންނަމަވެސް، އެވަގުތު އަޅުގަނޑުމެންގެ މިނިވަންކަމަށް ކޮންމެވެސް ވަރެއްގެ ބުރުލެއް އެރިކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ތި ވިދާޅުވި ރިޔާސީ ކޮމިޝަނަށް އެހެން ރައީސް އޮފީހުން އެހެން އެންގެވުން އެއީ، ރިޔާސީ ކޮމިޝަނުގެ މިނިވަން ކަމަށް އެވަގުތުކޮޅަށް އެވަގުތުކޮޅާ އާދެ، އެރި ބުރުއެއް ކަމަށް ގަބޫލު ކުރަން. އާދެ. މުޅިއަކުން އެބޭފުޅާ އެ ނެންގެވި ޑިސިޝަނާ މެދުގަ އެއްޗެކޭ ވިދާޅުވަން އަޅުގަނޑު ހަމަ ހިތްހަމަޖެހޭ އެއްވެސް. އައިސް މިނިވަންކަމުގެ އެއްބައި. ޑިމޮކްރަސީއަކީ އެއީ ހަމަ. އެހެން ރައީސް އޮފީހުން ވެސް މިނިވަން ކަންތޯ ބޭނުން ކުރެއްވީ؟ ރައީސް އޮފީހުގެ ދަށުން ހިނގާ ތަނެއް މި ތަނަކީ. އެހެންވީމަ އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހިއްޖެ ލަސްކޮށްލުން. އެހެންވީމަ މިހާރު ބްރީފިން ދީފަ އަޅުގަނޑު އޮންނާނީ ވެސް ހަމަ އެ މައްސަލާގެ. ސިޔާސީ މަސްރަހު ދިރާސާ ކުރައްވާ ބޭފުޅުން ވިދާޅުވަނީ އަދާލަތު ޕާޓީއަކީ ދީނޭ ކިޔާގެން ވެރިކަމުގެ އާރާ ބާރު ހޯދުމުގެ ނިޔަތުގަ މަސައްކަތް ކުރަމުންދާ ޕާޓީއެކޭ. ސިޔާސީ މަސްރަހުގަ ކޯޗަކާ ދެ ފަހަރު ވިދާޅުވެލަ. ސިޔާސީ މަސްރަހު ދިރާސާ ކުރާ ބޭފުޅުން ވިދާޅުވަނީ އަދާލަތު ޕާޓީއަކީ ދީނޭ ކިޔާގެން އެ ކޮން ދިރާސާއެއްގަ ވާހަކަ ވިދާޅުވީ؟ ސިޔާސީ ބޭފުޅުން ދައްކަވާ ވާހަކަ. އަޅުގަނޑަކަށް ނޭނގެ. އެކި ޕޯޑިއަމް ތެރޭގަ، ޕޯޑިއަމްތައް ދައްކަމުންދާ ވާހަކައެއް މީ. އަދާލަތު ޕާޓީ އާރާ ބާރު ހޯދުމަށް މަސައްކަތް ކުރާ ބައެކޭ. އެއްޗެއް ވިދާޅުވެދެއްވާނެތޯ އަދާލަތު ޕާޓީގެ ރައީސްގެ ހައިސިއްޔަތުން؟ އަޅުގަނޑުމެން އަދާލަތު ޕާޓީ އުފެއްދީވެސް އާރާ ބާރު ހޯދަން. ކޮންމެ ޕާޓީއަކީ އާރާ ބާރު ހޯދަން މަސައްކަތް ކުރާނެ ޕާޓީއެއް. ދެން ދީނޭ ތި ވިދާޅުވަނީ އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑުމެން އަދާލަތު ޕާޓީ އުފެއްދީ ދީނަށްޓަކާ. ދީން ބޭނުން ކުރަނީ ޕާޓީއަށްޓަކައެއް ނޫން. ދީން ޕާޓީ އުފެއްދީ ދީނަށްޓަކާ. ސަބަބަކީ ރާއްޖޭގެ ޑިމޮކްރަސީއެއް އުފެދި، ޑިމޮކްރަސީއެއްގެ ދަށުން ޕާޓީ ސިސްޓަމް ދާއިރުގަ އަޅުގަނޑުމެންގެ ކުރިންވެސް އަޅުގަނޑު ދެންނެވިހެން ރާއްޖޭގެ ވަރަށް ގިނަ އަލްމާނީ ފިކުރުގެ ޒުވާނުން، އަލްމާނީ ފިކުރުގެ ޒުވާނުން ވަރަށް ގިނަ ޕާޓީތަކުގެ އެބަ އުޅުއްވާ. އެހެންކަމަށް ވަންޏާ، ކޮބާތޯ އަލްމާނީ ފިކުރަކީ؟ އަލްމާނީ ފިކުރުގެ މާނައަކީ، މިނިވަން ޚިޔާލުތަކޭ ބުނެ،